다들 어디서 샀냐고 물어봅니다. 이게 요즘 유럽에서 난리난 바로 그 팝업 텐트 스크린 하우스입니다. 대형 사이즈의 팝업이라 혼자 어디든 1분 컷 설치 완료. 햇볕, 벌레 싹 차단, 스크린망이 사방으로 감싸줘서 뷰는 살리고 프라이버시는 지켜줘요. 그냥 텐트가 아니라 계곡 카페, 마당 캠핑존, 산속 모임 장소로도 변신. 탁자 하나 넣으면 그 자리에서 감성 폭발이에요. 무게는 가볍고 수납 가방에 쏙. 캠핑 고수들은 물론 아이 있는 집, 감성 사진 좋아하는 분들까지 이건 무조건 써봐야 돼. 이건 진짜 하우스 그 이상입니다.